นในขนมพระนิชวนาสมตะเกียนปีวินในกระปาริเมาขณะในท่าสักขาบอดเมียนสักขาบอดนั่งไอ้ลูกหาทวินในหวังต้องเอาสังไฟสักขาบอดคือเจตุวินในวินในต้องสักขาบอดต้องอ่อนได้กับปวดเจียมจันลูกประหยัดนั้นคือลูกหาทวินในให้ต้องเอาสังไฟท่าตาวินในคือไอ้งานสักขาบอดนั่นคือวินในហើយសិក្ខាបទរបស់ភិក្ខុមានក្នុងបរិមោគនិងក្រៅបរិមោគសិក្ខាបទដែលនៅខាងក្នុងបរិមោគមានប្រាជ្ញា4សង្ខេរសេស13អនិច្ចតៈ2និស្គិយៈបញ្ចតិយៈ30សន្តិកៈបញ្ចតិយៈ92បដិសុញ្ញៈ4សង្ខេរវត្ត75រួមជា200អធិកណៈសមថៈ7ផងជា227នោះសិក្ខាបទមានក្នុងបរិមោគហើយនឹងមានក្រុមសិក្ខាបទខ្លះទៀតនៅក្រៅបរិមោគហើយសិក្ខាបទនៅក្រៅបរិមោគគឺមានតកតងអបត3អបត្តិថលិច័យអបត្តិតកតនិងទុព្ភាសិតអបត្តិថលិច័យគឺអបត្តិឆ្លប់អែបនឹងបរាជិកឬអែបនឹងសង្ឃិរិសេះឆ្លប់តែមិនទាន់ទៅជាគ្រូកាបត្តិទេដល់អបត្តិតកតបត្តិតូចគេប្រែថាការប្រព្រឹត្តអាក្រក់ដល់បាត់ទុភិសិតបានន័យថាបាត់ដែលនិយាយអក្រក់ទុភិសិតទុធុនឹងទេសតៈទុភិសិតនិយាយអក្រក់នឹងសំដីហើយខ្ញុំកណាឆ្លៀតយកពេលខ្លះសំដែងក្នុងបរិមោគយកពេលខ្លះសំដែងក្រៅបរិមោគដើម្បីជំនួយស្មារតីបងហើយចំណែកកម្មវិធីសិក្សាលោកសិក្សាតាមរបៀបជីវរៈហោហាយចឹងទៅប៉ុន្តែចំណែកម៉ោងខ្ញុំកណាគឺដែលត្រូវអប់រំវិន័យគឺទៅតាមពេលវេលាគឺខ្លះក៏យកតំណេះខ្លះក៏យកតំណោះតាមដែលសំខាន់ចាំបាច់យកមកប្រើមុន នឹងគេហៅនីតិអប់រំវិន័យហើយនីតិអប់រំវិន័យរបស់ខ្ញុំកណានេះខ្ញុំណាននឹងយកថ្ងៃសិលនឹងឯងថ្ងៃសិលជាថ្ងៃដែលខ្ញុំកណាននៅកន្លែងសម្រាប់អប់រំអញ្ចឹងយើងសូមស្ដាប់អំពីអបត្តិប្រកបនៅខាងក្រៅបរិមោគពីខោឆ្លៀតដណ្ដប់ដោយក្រហោះណានឹងត្រូវប្រកបណានឹងត្រូវប្រកបអញ្ចឹងឆ្លៀតដណ្ដប់ដោយក្រហោះហ្នឹងមិនបានតែខ្ញុំខោពាក់អាវបងពាក់មួកវាកម៉ាមានខោខ្លីខោអីណាទេណាគឺថាលោកសំយើងណាឥឡូវទៅទៀតណាគឺថាវាពាក់វាពីបុរាណហ្នឹងក៏វាបែបមួយដែរប៉ុន្តែវាខុសនឹងវិន័យគឺសាមណេរក្រងចូលតែបណ្ឌបាននៅតាមចន្លោះផ្ទះហើយនៅក្នុងវត្តអង្កាញ់ពោចងអញ្ចឹងបានន័យថាឡើងមិនដល់រហូតនៅក្នុងវត្តដែលត្រូវស្លៀកពាក់ជាបរិមណ្ឌលក៏ធ្វើមិនបានទៅក្នុងភូមិដែលត្រូវខ្លុំក៏ធ្វើមិនបានគឺទៅឡើងមិនដល់រហូតអបសន្ធិជាការស្លៀកពាក់នោះដូចជាងាយសោះបើយើងនាំគ្នាស្លៀកពាក់ឲ្យត្រូវទៅមិញពីបរមបរាណមកពីមុនមកហ្នឹងយើងសូមយល់ខ្មែរយើងស្ទើរមានរៀនបាលីសំស្ក្រឹតអីអក្សរសាស្ត្រអីគុណមុតទេលោកសង្ឃពីដើមមកនោះពីព្រះអង្គចាស់ចាស់ព្រះថេរៈចាស់ចាស់លោកថាបុស្ទន់មុននោះពីសម័យអង្គរពីសម័យវែកក្រោយអង្គរមុនវែកសម័យវែកក្រោយវែកគឺមិនសូវមានការរៀនសូត្រអីអត់ទេទៅវលកាត់សង្គ្រាមអញ្ចឹងយើងចេះតែណាំទៅតាមតែលោកតាទៅតាមប្រធេរចាស់ចាស់យកតែពួកនំធ្វើជាមេត្រាធ្វើជាធំអញ្ចឹងមិនខើព្រោះលោកជំនាន់នោះមានបានរៀននេះណាហើយដល់មកសម័យជន់ក្រោយគេរៀនគេសូត្រគេចេះគេដឹងដូចជាសម័យសម្ដេចជួនណាសង្គ្រាមសម្ដេចប្រសង្គ្រាមជួនណាសិតតែមានក្រុមជំនុំធម៌វិន័យបត្រៃក្តាប់ពីព្រះបាលីមកជាខ្មែរតែមានសម័យនេះថាបានដឹងថាអូនេះអញ្ចឹងខុសព្រោះអស់លោកអ្នកប្រកាន់មិនគួរប្រកាន់សោះបើយើងបួសយកបន់គាត់នៃការស្លៀកពាក់ដើម្បីឲ្យវាត្រឹមត្រូវតាមវិន័យដែលយើងរៀនដឹងរឿងរៀនចេះទាំងអស់នេះទៅទោះស្អីចាំមកយើងទៅប្រកាន់ស្អីអីគ្មានណាមួយទៅជាប្រកាន់ទៅតាមប្រទេសរបស់វិទ្យាចារ្យទេយើងក៏នាំគ្នាប្រកាន់ទៅតាមព្រះនាំគ្នាប្រែបល័យទៅឃើញអញ្ចឹងឲ្យគ្នាទៅថាម៉េចឲ្យទៅកាន់តាមណាវិញ
จังบันทาการเสียเปลี่ยนนี่ยืนกูแต่กึศกูพิจารณาลังวิ่งเอาไว้ได้เข้าเอาไว้ได้เตยจังเปียธาบริมณ์นั่นแหลงอันนี้ประเด็นมันแหลงประเด็นมันโดนแล้วเนี่ยน้องอังเฮียบังขังด้วยขอบสับจิตขอบจิตคงประมาณตั้งประมาณสนอมสมบัยเอ้ยจะเปิดเงินเลยบังนะจะเปิดเงินเลยจีจะเปิดที่มอบุญสอนมาเอ้ยมันขังมาห่มกายตายในจิตมาในที่มานั่งดังวะนั่งแจงไปเขาแจงซ้ำเนี่ยไปยืนเด็กแจยังไม่ไอซ้ำหายดับเปียตะพุ่งคลุมบันบานนั่งตีเตี้ยตะบันบาดไงตะบันบาดเธอคลุมน้ำเมาผมใบกระล้างตะบันบานหายประเดี๋ยวโลกหามโลกหาไปยืนกำเอาเบียนไปจะโปรดสบ้องแต่กำสลบนั่งแบบเขาตอนนี้สั่งกระดิ่งพองนี่ของนั่งจังนะดาบกมียนแต่สบ้องนั่งจีโวดาวโจดกนองสลบวิเล่งกมียนหายดาบกู้นั่งตกสั่งกระดิ่งบ้านนะจังหายมียนใบย่อหายตีมวยดาวยังมีนับเพี้ยนหายสั่งลูกสั่งมัดเอาตกนั่งกัดจ่อลูกยอมมาบุตรีเฮ้ยหายตีปีมียนอ่านสั่งกระทันเอ้ยหายที่ไม่คือยังเมียนที่ชนะชนะเมียนกัดไปเฮียเมียนสลายจากเต่าตกเต่าลุยมานนั่งยังตกยังมาเจอตะฟูมเตฟันแต่บนเตกมอ้อยก็ลองเด็ดใจแต่ก็ลองเด็ดใจกระบาดในสกิจปาจัดยานนี่มาถ้าบางเมียนหายบางเมียนหายเตะกับไปดำรวดจีบอนนั่งสังกัดได้จึงมือเหนื่อยกลมใจในวังได้ตลอดเลยจากเข้มกนาเตนเดียกนาคลุมย่อยจะปอสังได้ตรวจโจนี่ปอนังเงี้ยสังได้บุญจ้อนจะปอฟีจ้อนลาบมวยจ้อนไปโจนี้คลุมหรอนะนังแวะตีมวยเยียปีกาเสียเปียะแวะตีฟีมันแวะตีมวยมีนักงอนเลยแล้วส่งสู่สันนักแวะตีมวยมีนักงอนไปอยู่អត់ទេតាំងតៃនឹងលាដល់លាតម្រួតជាមួយចពោះផងខ្លុំហ្មងចូលទៅបិណ្ឌបាទអានឹងបើអបណ្ណយើងនៅនេះមានតូបមានអីមកយកទៅទេកុំឲ្យធ្ងន់វគ្គទី2បើមិនមានជំងឺកំពះស្បែកជើងដើរចូលទៅក្នុងស្រុកអញ្ចឹងព្រះអនុញ្ញាតបាទវិខោអ្នកឈឺហើយលោកពូអញ្ចឹងទេណាវិខោអ្នកឈឺគឺគឺលើកមុនចូលទៅក្នុងស្រុកអីเปียบานเราเรียนอัดชื่อเปียบานจีนมันจังใจในประซองอังคลาลูกสบายลูกจึงลูกบาปดังปะปลาบานปะไอ้มันชื่อลูกนั่งจับจมีนจมือกรมพระสบายจึงปีจอนก็ระวังสบายจึงปีจอนสบายจึงนั่งกี่ยามมาไหวจวบเนี่ยทำไมขู่นะมาจอนนั่งยามมาจอนที่มาไหวโจ้เนี่ยหรือกบัดดำไปขบวนดำไปขบวนกัมปาตนอบจึงชื่อจังสมัยเปรี้ยอาจจะจักวรามีนะเจ้านะจึงชื่อดาตนสุขครุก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 มีรำคาญที่รำคาญไอ้นั่งเรื่องรำคาญไอ้ตนอบจึงสมัยเนี่ยไปจึงรักคือไปสมัยอย่าสมัยอย่าไม่เพียขออันตัวเป็นนึกทำจึงเพียกันยังสบายจึงตรวจดังสบายจึงยังไม่สมัยประหยัดดาวตนลบจึงตรวจสบายจึงปะวิจัดนะสบายจึงนั่งยืงยืนยืนนี่เนี่ยสบัดเนี่ยนะพวกสตไทยตื้อบายปอบเซ็งเซ็งนั่งสบายจึงแต่เพื่อบายสบายเจียกับประหยัดเจียกับนะเจียกับประหยัดเบียนสบายคลาเนี่ยจะต่อไปเขาคลาเบียนสบายคลาฮะสบายสบายคลาสบายกู้จะดำจะหามอันนั้นพี่น้องนั่งเรือสลับสัตว์เนี่ยดำไปลงมาวัดยังดำไปบางสบายกู้มันสบายเชื่อเนาะแกมโยมได้สบายกู้มวยอย่าปักปอลปานาในบ้านน้องเพื่อนนึกกายเกียมเนี่ยไอ้จึงกู้กายเกียมอ่ะบาดอ่อนนะบาดอ่อนถ้าบอมจะสบายเชื่อข้างตัวสบายกาย
มันมีจมื้อก้มผักนกเลียบขลุ่นได้ปลาเกลืองผักเกลืองเลียบเซ็งๆอันนั้นลำอ้อกายไปเลยปัญหาไปหามันดำไปเอาสักนึงอาจะมุกเอาละอ้อยยศไอ้ไอ้มันเลี้ยงอ้อจะเลี้ยงแต่ดำไปถึงมันเอาสักหลังปลาหลังเชื้อหลังเชื้อหลังคางใส่ใส่กับมุมกับมุมเว้ยไอ้เธอจำมั้งยืนลุกส่องฟอกฟอมใส่เมียนบรรพหายยืนเมียนมันจะเปลี่ยนเป็นหน้ามองมีนองคลานเด่นครุ่นโดยเฉพาะยศเมียนไอ้เลี้ยงอ้อหลังสะอาดลงเลื่อมอย่างนั้นเธอจำไหมดำไปสะอาดนะยังอัดเชื้อมาใต้บนเมียนเชื้ออันไอ้หยิบจอกกำคลอสระเมาส์มกมือขนมกันจับหรือขนมตัดแม่เสียหามมือมกขนมตัดอาจจะคลาคลามือเต็มคืนกันจับดำใบดำใบสะอาดใต้ใบมีจมูกสำหรับมือดำใบมืออัดตัวเองจะต้องเห็นกำเอาไอ้กัดสับกัดปงวัดปงจังการใส่ไตเก่าเก่าสับยืนเก่าตะกัดก็ห้อในประสนามหาเยี่ยมกินแรงกันนั่นเองอ๋อแม่เนี่ยคือชกกันนั่นไงจางเงียบยาชกกันนะชกกันในเยี่ยมทางไทยระเบียดในกึศกู้ท่านนั่งอังคราขลุกกันบ้านอังคราขลุกเชื่อมลุกลุกเลี้ยงเลยเจ้าครับนักดับตัวเนี่ยเยี่ยมอะไรไปจึงไม่บอกไปจึงตอนก่อนนั่นไปจึงตอนนั่นไงอย่าไปจึงตอนนั่นไงจะก้มเพลย์มาเจอแฟนลูกค้าแล้วก็มอยปลาอะไรมีนักก้มปลาไอ้เพลย์ก็จึงสบายไปฮะสบายที่กลับมาสายสายนั่งวิ่งเจ็บรับดาราจริงแน่สบายสายนั้นมาตอดต้องมีข้ามาเปลี่ยนเปลี่ยนตรงตอดมีกลางเปลี่ยนเปลี่ยนหลอดตัวตัดตัดเงินหรืออาเกมิฟะอันนั้นคือมันจะไว้ที่หลังคือตัดรอบรอบมันจะในที่ยิ่งทัศน์ใบเชิงสูงเรย์ไม่มองใบเชิงสูงเรย์ฮะเจ้าเยื่อปลาสักหน่อยเชิงสบายเงินโดยเฮียเนี่ยเชิงสบายยังไงกัดมันมีจะเปลี่ยนยังไงนุ่มเอาใบเชียงไฟสู้มันจะเตรียมยังไงเนี่ยจะใบเชียงสบายน้องมิ้งสอนหน่อยเอาเป้เรากระบัดไปเลยไปคอยไปห้ามไปยี่บองตามในโยมันในห้ามมันได้แต่ว่าไปเขามันมีจมื้อกองเท้าได้เชื่องได้โตตะนองชอบฉันบานในท่าเบอร์ไปชื้อดาวตะบานเบอร์ในขนมวัดอับเมียนปัญหาเนี่ยไปเขามันมีจมื้อกองเท้าได้เชื่องได้โตตะนองชอบฉันบานในแต่ไปคนน้าได้มีจมื้อบานตะบานฉันบานในท่าขนมวัดลูกอ่อนใหญ่นี่มีตราแล้วนะขนมวัดลูกอ่อนใหญ่เต็มลงเย็บเรื่องโตตะนองชอบนั่งโตตักน้องสลับนั่งคือสบายจึงนาก็ได้พอยืนยืนตามเพื่อสมัยเปรี้ยบ้านมันเหมือนจะมือเต้ก็จะสบายจึงได้โตตักน้องสลับนั่งเจียปัญญาจะมาในทางมันทางส
บายจึงไอ้ดาวจึงไอ้ก็ได้คือมันเอาเปียนี่จังมันได้สบายจึงเบียนเปียอนุญาตไอ้ฟ้าขนมวัดอาบานลูกปูที่ลูกถากก้มฟ้าสบายจึงปีจอนจังมาจอนมาขนมมาขู่ตักฟูเฟยจังการลูกอนุญาตนั่นเป็นคนนุ่งเปย์ได้บ้านลูกทากกลมเปล่าเนี่ยนะตะนอบจึงชื่อตะนอบจึงสมัยสบายจึงก่อนสบายจึงปะไปจัดได้ฟอร์เซิงเซิงนั่งสบายจึงในฟื้นได้สบายได้มันกู้มันสบายคลานสบายกู้จะดังจังมันในทางสบายจึงเปรียลูกปัญญาจะโจดกนองศพอันนี้ยามไอ้เปล่านักของวัดแต่สบายจึงนุคือลูกหามกำอ้อยฟื้นปีจ้อนกันเนี่ยเด็กปลาหนุ่มวัดนะกำอ้อยปลาปีจ้อนกำอ้อยเปิดหนอจึงชื่อหนอจึงสมัยกำปลาสบายจึงต้อนกำปลาสบายจึงปะวิจัดได้ปลอดเสียงเสียงนั่งสบายจึงได้ฟื้นได้สบายได้มันคู่มันสบายคลาสได้คู่จะได้อะไรนี่ยืนสับใครนี่ยืนคืนหายืนวิ่งยืนปลาไอ้กลายกำปีสบายจึงฟื้นปีกาสูนุสิในสกมายิงอ๋อในสกมายิงเพราะใบจึงตีใบจึงประเทศรักล้านลูกเพราะใบจึงสบายตอนตายเบลบอบคือส่งจังเลยเพียส่งจังเลยเพียยังไงเนี่ยหายใบจึงไฟสูงหายส่งจังเลยเพียใบจึงไฟสูงส่งจังเท่าเลยเพียละใบจึงสบายก็ส่งจังใบจึงไฟสูงก็ส่งจังส่งจังเลยคือบ้านในตัวสอกได้ตามสบายจึงวันนั้นมือปูมือเทียบปนเลยคือจังช่างวันน้าตอนนั้นช่างวันน้ามันการมุ่งส่งสมัยเปรียมันนั่งเกียร์นักน้องสมัยเปรียนุที่เขาส่งจะนอนนุเปล่าสบายจึงตรวจนุใบมาเตะปูนักน้องปฏิกรรมไปเชียนักน้องปฏิหันเลียแกอัติวัตปีสมัยประพุทธบันตราปีพวนปรามร้อยสายสบุญชนามไปหายจังเนี่ยปีพวนปรามร้อยสายสบุญชนามหายแล้วสมัยเปลี่ยนไหมได้ปูปีสขาบอดนั้นคือเนี่ยเดินเรื่องปีปีพวนปรามร้อยสายสบุญหายในสระบุญเรียนเรียนกับไรคลาได้ทำไมยืมเงินเรียนโดยเชียดามเชื่อคลาสองยังกนาสลอมเมื่อสุดท้ายหายจองจำปีจักตุ่มเมาดาวอาจบาลครูนั่งเลือกจะตัวอย่างอาจบาลครูในขมายังจะหายดำใช่ไหมจ๊ะได้ได้ปีได้ตอนนู้นมันเดินใช่ไหมที่บอกเดินใช่ยังนั่งเต้คือสกมายังมันเบียดมั้งยังนั่งแปลดำใช่ไหมอาจจะบ้านหลักรูนคือจะดังเชื่อมีบ้านแต่มีสลักท่อมท่อมเวยๆนมนาตดังนมนาบ้านทอดให้ยอสลักนมมือเท้าปะโถไอ้เจ้าไปดังใจดังใจดังใจดังตะเบือนเดียมมาไอ้มันแม่ดังใจนะดังอาจจะบ้านหลักรูนจะชั่วดังเชื่อมีดังในประเทศเดียได้ขมายืมมันเหมือนจังยืมมันอาจจะไปดังอาจจะบ้านหลักรูนดังใจวันที่ก็ยืมตัวแต่เปล่าท้าดังอาจจะบ้านหลักรูนโดยเฉพาะประเทศกินจังนี่นั่งการไปวัดชั่วนะนั่งนานเดินลาไปใบจึงตรวจสมัยเปรียนนั่งมาเนี่ยหายมือที่ได้ยืนเนี่ยปราจิตามาลุกจานจำนำให้เปรียข้อต่อนี่ได้คือสบายแพร่งวัดตะบวกละก็เปรียสบายแพร่งได้บ้างเดี๋ยวใบกระดับนะเรียนสบายแพร่งกี่นั่งยืนเปรียทัศน์สบายแพร่งดาวไปแต่ดาวอันดีนะมองแต่มือตึ้งมันแม่สบายแพร่งของคือจะดาวสกีสกีนะมองดาวสกีเดียวมองยิ่งอันยิ่งยังยิ่งมันอันเปล่าสบายแพร่งยิ่งเปล่าสกีไปตลอดไปสกีไปตั้งนี่เป็นวันนักวันนะเป็นยุลอันเป็นลงนั่นในยมบินในแกอาบิบวัดปลายพรุ่งตั้งอันเป็นน้ำเชียงปีพวนปรามรสายสบุญน้ำนมเลยจังแต่ไรคลาอันเดียเมียนขมายมันเมียน
หายขมายืงก็ยกเปียร์บอกกีหมดฟื้นเปียร์บอกรุ่นแต่ดาบไปยอบัดเท่าเต๋อเปรียบนั่งบัดเท่าในประเทศกีอัดโดนยังฟังเฮ้นั่งกระนาส่งอ้อยอ้อยเธอกาปิจานาหน่อยฉลาดสิปู่ปิ๊บไปสมได้กาสันมัดเนียนปัญญาในขนมสมัยนู้นในขนมสมัยในเปรียบบานตรานั่งประเทศขมายืงนั่งเบื่อมันตอนมีนพุทธศาสนาที่ในตาน่าอัตตานมีนเดอัตตานมีนพุทธศาสนาที่ไปปู่ในบานตรานู้นกระปุกบานตรายังปีร้อยชั่งน้ำให้ปลาปลาระยะผมบุญอ่องลูกสายศาสนาดำใบตะการไปชำปฏิยืนนี้จะให้เจริญสวรรค์คุ้มสกอนงสไรลังกาวัดเทระมองทูดำน้ำเตอร์สไรลังกาวัดเทระปีอ่องอุตระไทยดังตอนนั้นไทยทูดำน้ำหมอกกันเจริญสวรรค์คุ้มให้เจริญสวรรค์คุ้มนี่ก็ยืมมันประกอบไปเยี่ยธาในกองนาพองกีกองเยี่ยธาใบมาไปขนังคือสมัยนู้นจะให้เจริญสวรรค์คุ้มยังกันนะจังยอมปีอาปีวัดในคาปลายผู้สังคมสมัยเปรียมาสังคมนี่โดยยืมในเย่เมื่อเบื่อสมัยเปรียมีนยนห้องเต้อเต้มีนตะเกาะยังในคลาสเต้ไอมีนตะกรอยไอตะมันนัดไอจังเต้อเต้สับเป็นในเวียจะนอนนู้ฟ้องสับเป็นในเวียจะนอนนู้คือสับเป็นดังจานไอเต้โดยยังไม่ชันน้องขมิ้นหมอกไอดากระปงไอสำเนาจุกไอหัวน้ำหัวไข่จังอเต้ฟ้องสมัยนู้นอัตเต้ก็หาสมัยทอมจิตเชี่ยฉลาดเชียงวัดเชี่ยสักสมัยนู้นสนัดลูกกงลูกกอดำไรลูกน้องใส่เบียนปฏีเนียงนาลานกองวนเบียนอัดในลานห้องนาสมัยนู้นจะมากระนาจะเกิดตัวสานออกไปสังไห้เคยมีแล้วกันนะได้เจ็ดคือสมัยเสียด้วยจิตเพียรท่าแต่เจ็ดตบตบกระสาวตบกระสาวไปเข้าในวัดในบ้านตบกระสาวนอสดับกองเสนาเย็นในภูมิหนอในเป็นยังลือโซก็จะไปจมเรียนยังไม่ลือนอดอแล้วนั่งคือบ้านวังตูรสัมในอเมริกันได้อยู่ปั้นในด่านในเจียนนอสดับเราจะมันฟังให้สัวท่าตาดูสองประตูรสับบางได้ดีเห็นไหมจังสัวท่าในครั้งสมัยเปรี้ยตีเขาสองอายดับสำเร็จตีพระราณยีเนี้ยบางได้ดีอายดับองค์ประชุมจอจากเนี้ยบางได้ดีได้แต่เจ็ดจับว่าลงลืมมันไอ้เนี้ยลูกมันไม่ลืมมันคือลงคุยสนับมันไอ้เนี้ยไอ้จอจานยีจมวยตีพระราณจมวยโดยเชียร์เมียติกะเมียดานนั่งอันยตระไปเข้ามารุกนู้นไปเข้ามารุกนั่งลงในวอดไอ้เนียงเมียติกะเมียดานในภูมิไอ้เมียติกะเมียดานบานานาคีบานตะเจี๊ยบได้ไอ้ไปเข้ามารุกลงบานาหัตพอลนักนองเปยยบนั่งลงบานตะเจี๊ยบได้ไอ้เนียงเมียติกะเมียดานจะโยอุปถาสนุกร้องจังหันชันวอลไงไอ้ลูกจำดังทาตาโยมนั่งทรวดช่วยดามอเต้เนี่ยอดดาเป็นโลกรมลักเชียดเต็มมือตะคืนเชียดตีใจสับมันวนสอดเฟื่องยึดได้ประปุ่นอย่างนี้สังสารวัฏจังอ่ะไอ้เป็นน้องน้องสมัยนู้นเลี้ยงยกบังเธอยึดได้ให้ตัวสลายบารอดได้ไอ้เกศลับได้เจ้าไอ้โลกดาคืนจังลูกไทยเลี้ยงตรงลงจังหันไอ้ปนัชตะขวางสมัยนู้นไอ้เลี้ยงน้องกุยสมาธิมือมันลุกขึ้นคงสมาธิอีฟองคงสมาธิเลี้ยงมือจัดมองตามมือจัดลุกกระตือไงดาตามมือเธอลุกเท้าลุกกระปรุงตะเกียบเวียงเชื่อกำนาระเตตะการะเวียงระเวียงลุกหายถึงก่อนไอตอนยังตามก็คือลุกปรุงระลึกตะดอกอะไรรอบเวียงครัวซาเนาะไอจะนอนน้องยังไทยไอจะนอนน้องจัดเขาได้นะเสียควรมือบราดอกเตสำลับลุกเจ้าจังอ่ะจัดจิตบนเชื่อจะไม่เตยมากัดจิตจิตที่หมอยดำมือมาจำนายทิศยังเลียบบางจีบดำใบพระใดเวงบ้านยังแสงยังเยียบีวอนเตี้ยเตอร์ทาวเปิดลมจ้าสมลมจ้ากรมในตะนังไอตะวงที่เตี้ยเตอร์ดังไอดำตามมือเตอร์คือหน่อแม่นะยังสลบเลียบบางจีบดำใบสมานใบจังสังสารวัดสัตย์ใจนังบอร์ได้บรรบานคือจีบใดประปนหายดังเย็นนี่มันเงียบเย็นเต้ใต้แต่เบียนจะธรรมดาจังบ้านลูกนี่ยีปีก็เติร์นยีสตาร์ไปเนาะบำเลยไอ้เตี้ยฮะไอ้คนใจน่าดังตะพิ้งเนี่ยนั่นไงส่วนแล้วอัตมาขมิ้นไอ้ซองคนที่โยมเมียนตาย
กาสัมดังทอติสนาเต้ฟองเต้ฟินังเต้เต้ตามยากระดาพิญญาบ้องเออเนียงสตับตามอภิญญาได้เต้สตับเต้จับเต้ก็จำเบิร์นตัวยุ่งโจเปรนเปลี่ยนเต้ตูสับหนึ่งเป็นตูสับหนึ่งหนุ่มตูสับหนึ่งสักมาตูสับหนึ่งอะไรแค่ถ้าจะยิ่งแยกกันนักโดยจะประสาทตาเดียนเออส่วนถ้าเราสั่งเถอะบานอ่อนตามเบียนดวงนาได้เชียนในเยธาเถอะอัดบานวินัยเชียงวินัยเย็นเนี้ยเกียงอ้ายแต่ละเนาะผัวไอ้ผัวสมัยเกียงอ้อมเมียนตูสาวของเมียนแต่เจ็ดตึ๊บจังจังนึกตึ๊บเธอแต่เจ็ดตึ๊บไปยิงปลาเต๋อไปยิงปลาเขาเขาไปยิงปลาเจ้าเต่าหนึ่งใบสเนห์อ่อนบ้องกับเขาไอ้เจ้าบัวทาปลาเต๋อเพียงกับน้าส่งกระดาษไฟกลมวางส่งสูดคอมาหมัดส่งสมาร์ตเตียนซาเต๋อมันนอนเลยโอกาสมายังฟันเตะไปส่งไปส่งรักขันทายยังนิ่งเมาวิ่งไปเมาไอ้ลูกไอ้ซอยเป็นตัวโดยเนียนเวียดกะเวียดดานเอาไปเขาบ้างโดยเหตุอะไรไม่ได้ฉันอัดพันยาหายนี่ฉันเวียดสมัยปลายครูจังหวะจะมากระนั้นจะแต่เป็นรถบริษัทใบจึงใบจึงสมัยใบจึงสมัยแปลอันยันไอ้ปลาตอนท้ายลูกท้ากับไอ้ปลาใบจึงพรวดอัดกังสกวาใบจึงพรวดสมัยแปลทั้งใบจึงเหมือนกันไอ้ใบจึงสบายนั่งยืนมันมือเคยใบจึงเก่าสู้เนี่ยใบจึงเก่าสู้เกียรติใบจึงมือมันเคยยืนหนียีฮะเธอไปเก่าสู้เพิ่มมันสินะเราเคยเป็นหามเนี่ยอ่อนจะมันทาตอนนั้นพิจารณาเมื่อใบจึงบับอังโยธาตั้งเกียรติใบจึงตรวจเพิ่มมันทีน่ะแม่ตรวจได้ป่าวนะน่ะตรวจน่ะก็ปีนี้ตายเลยที่ตรวจบ้างเลยฮะใช่ไหมใช่ไหมเนี่ยไปเชียงได้มีกระบาดไก่นั่งไม่ให้กระบาดลืมว่าเปียห้ามบองเปียห้ามอ่ะน้องอะไรปลาตีก็กันนะคืนต้องไปจานนะก็คืนต้องไปเชียงกันนั่งศพเปียกันนั่งบองปั้นก่อนมวยเธอปิดสบายมวยเธอปีการสูนี่กันนะไปจานนะเมื่อจะคืนยังไงวินัยเนี่ยนักจานนะอยู่ไว้เนี่ยคือถ้าเรียนในประเภทนั้งมวยเนี่ยในมาเจอนั้นเปียกไปเรื่องกับเปียกหามคอยกับวัดไปเขากับหามเลยอันนั้นเรียนเบี้ยกับห้อเยอะเลยโดยเบี้ยกับใบเชิงห้อใบเชิงโซ่งนั่นอาจจะมีเชิงยังโซ่งจังเปียกจังเจนจังใบเชิงเทิมปีสบายดับไม้เปียกบางดับปีกเก้าสู้ดับเปียกบางหรอเออขณะดังดาวน์ดาวินัยง่ายๆไม่ต้องนั่งฟังดาวสูดดังดาวน์มันเต้นน่าเห็นเนี่ยจะมาขณะโยธาอันนั้นก็เท่าเทียมอนุตรเลยนะติ้งนั่งวัดโอ้ยได้นี่ได้หนึ่งลมนี่ฟังดาวไม่ไหวบทเชียงเชียงมันเยอะเลยพระบาทน้ององเป็ดน้องดาวจะเรียนทานอับเสียเนี่ยเชียงเชียงเราขณะมาไงมันมองนานอ่ะแยกเชียงเชียงเชียงมาจังเปรียบโลกปัญญาเราเขาดอในเนี่ยมันเรียนจมื้อเนาะจังบานเนี่ยปลายลูกแก่ในขนมในโยมันไหนในขนมจะเพิ่มปีในบกก็เสียนะต้องเรียนเพิ่มในบกไงเพิ่มในบกเสียมวยน่ะน่ะในบกเออก็อ่านเราได้คนปอเลยนะก็ในคนเยอะนะลูกค้าวินใบจึงกลัวเปียนั่งมันกลัวเปียใบจึงกลัวเปียโจลนั่งมันกลัวเปียโจลดวงเยธาวัดกลัวเปียวัดอัดกลัวเปียสลับกลัวเปียสลับอัดกลัวเปียบ่าวเมียนครอบคันมวยท่าติดเข้าเมียนจมูกจึงจึงชื่อจึงดับไม้ใบจึงปักใบอัดบางนั่งใจคลายใจจะดับไม้ใจจะรู้เปียบานตัวเองนะคะแนนในดวงยมในท่านอ่ะมันมีจึงหรือกรมเจ้าได้จึงนะคือถ้าคือขนาดมันเปียเบียวิทยาเปียปุจจินนั้นมีอัตตัวเขาสร้างบ้านโดยจะพลอยกรงเป็นฟังสะทมอยกระดังบ่มันเปียตองจึงนะฉันเนี่ยเปียลูกค้ามันมีจึงหรือกรมเจ้าได้จึงฉันไปชื่อปากกระดังบ้านปักใดนั่งเดินบ้านใดพนมนุสัตมอสวยๆอย่างนั้น
ดาวยใบจึงนะโดยเคลียร์ใบจึงนะอ่ะอันนี้อันนี้โดยเคลียร์อันนี้อันนี้โดยอันนี้ห้ามอันนี้อาห้ามด้วยอันนี้อันนี้มันเคยมีขนมในโดยตุลทรัพย์โดยตุลทรัพย์โดยตะดอกกูกระป๋องโดยยนห้อโดยลานบ่สนที่อังนาธามันกลัวจี้กลมจี้มันดาวเตยบ่กลัวจี้เตยติจี้บ่มันกลัวเปียกลมเปียบ่กลัวเปียกลัวตะเปียเตยพวกน้องมหาปฏิเบียนมากลายนุปิเขาจะสัวเปียบ่เปิดปองอันนี้ชันบานเตยบ่เปิดปองอันนี้ชันบานเตยลงทั้งเนื้อสิเขาทั้งหลายเรื่องชั้นจะได้ค้าขายมวยสัวทากคนสัวตัวสกุลเทียบก็ลอยหมอกนะเราจะกัดแล้วบ้านนาไปหายใจวัวไปใจบ้านบ้านไปใจสนาสนาไปใจเนื่องกลิ่นเพลียไปใจหายใจส่งครัวโจ้ตึ้งกรมนาจีวัวดักน้องจีวัวตึ้งโดยยืนกินนอนตามจังอ่ะจีวัวสัตว์ปีบะสัตว์สัจนิสัจนู่นเรายืนมาจีวัวแล้วนั่นสัตว์สัจนิสัจตัวยืนตัวสัวไปหาเด้อโดยจริงๆหันยังบรรดาในประเทศเดียกชันเซ็งสักไม้ชันซึ่งกลายครับประเทศเดียกอัตังในอัตังเจในเยอะอัตังเจเจเจเขาการองค์ของสงฆ์อัตเจเขาของนี่ที่ศาสนาเขาคนนี้เรียนฟรีเจ้าเขาคนนี้จังต้องกลัวน่าได้กลัวจะดับโจเลยบริสุทธิ์ก็ทากลัวชันตึงบริสุทธิ์ก็ทามันกลัวกำชันมันกลัวบักกลัวเธอตกก่อนกูน้องรับบอกมันกูเธอตัวตามชั่วโมงตามบัดเท่านั่งจังจังดอกตังไตเลยนะอันนี้ยึดเลยทีเดียวน่ะนี่สบายเย็นเย็นน้องวินัยตอนนี้เก่าสู้อดดังไงจังสังครัวเจ้าหลอกน่ะออกตังไตมวยไอ้ยึดกันวินัยของการตามวัดสิลูกน้าวัดน้าเธอไม่เธอใจก็มาปักปลอกนี่อาเปียติใบกมเปียเครื่องประดับเวียนกองนั่งจีเจียนน่ะบอกบอกกันน้อติจะลอมยอดมาในสมัยคันลูกซองนะติจะลอมไปไอ้ตัวเราตอนวันเล่งหามไอ้กับอ้อยเปียกกับวัลกับอ้อยเปียกใส่ก้อยเล่งเตยจุดนะตีปีกับอ้อยกีดอกสะเกย์บ้างนี่สะเกย์กับอ้อยดอกเก่าตีใบกับสำลังมือนิมิตสตรีเปียหามสกอนิมิตเนี่ยไปสกอนใบบัวสายกรรมตะการคืนการงูตักเนี่ยลูกบดายการงูตักนะกรรมดอกล้วนนั่งเชื่อเซ็งๆหรือนั่งรับบ้าได้มันกลัวดอกอยู่หมดเนี่ยหมดนะกรรมยกขมองนั่งขมองตะดอกนี่เนี่ยลูกประหยัดนะวัดตีพรามกรรมจูบบาสนั่งแกรหรือตังหรือกรอบอะไรนะเนี่ยบาดยังเสียอะไรชัวร์เลยชัวร์จ้องกระเลยชัวร์ไอ้ประเด็นประตามบาดเนี่ยอะไรได้สุกๆขัดเละใบเขาก้มย่อระบบได้เชียร์ได้กระดักน้องบาดนี่อันนี้ไปบาดเอาเนี่ยนี่จะล็อกใช่ไหมบัดโอเคอันนี้บัดมาโซ่เปิดเกมต้องหาเกมต้องหาคือทางระบบได้พวกบาดเนี่ยได้จังขันหวังนาบอนนำกลัวดังบ้ากับบ้าดังนั้นบ้านจะจำมือเหม็นเทนกรมยกบ้านจะตกเตียงจะตกเตียงสามไปจูดหาสันเฮ้ยเตียงวางชันหายเลี้ยงบ้านหายกับอาจะตกเลี้ยงไม่ยอมเตะหาไงจะจูดไอ้สอบสารพื้นสันนำไปสารนะบ้านนะมาช่วยยัดเข้ามายัดอาบสายหลังดับบ่ายจะคือสัตว์สัตว์โฮมีเดี๋ยวห้ามกรมหาบ้านกรมหาอยู่ปีนะอังคาหาตัวเป็นลูกแต่ตัวให้บอมหาตำรวจทุกเอาก่อนสกุลจะตกน่ะจูนให้สกุลมันจะอันกระพือมันจะอันกระพือประมาณเมาเนอะเอามันดังสับสลับชากระพือยังไงมันจะอันกระพือฮะเออแล้วกรมเย่มันจะอันกระพือไอ้พวกกระพือกระนาบเพลิงคลั่งชับอันกระนาบน่ะกระนาบเพลิงวีออฟซึ่งในครั้งบ่ขอฉันนะน่ะฉันมาจะอันกระปื้มใส่เตียงนี่
น่ะยังยืดท่ายกบาทนั่งจูบวิวยังเท่ายอดปะหาวเตอร์เตียบมืออาเจี๊ยบสามตกนี่นั่งสัวเจียงก้มองคอยเลืออาสนะแวงเจียมมวยนั่งสตรีน้อน่ะยัยอ่ะช่วยสับนะนั่งไงดาราเจ้าเต็มนี่นั่งไงยัยยัยสับนั่งไงเจ้าเต็มนี่นั่งปานักกะนั่งอวตารเจียงจินักกะสตรียังสควอไรใส่ใส่ปานักะมนุษย์เตยโอปตาจนยินักะมนุษย์มีนมหาปีมกได้เลยเด้ดามีนมนุษย์มหาปีมกมนุษย์นั่งมีนลังปีลังใสมือลังเถาะมวยการนาก็ได้จมือสตรีก็มีประดับเถาะการนาเป็นนาก็ได้จมือบาระก็มีประดับใจยังอันใดดังมีนในปีกับปีมีนกันนะชงอลเมนเทนนะสมัยเปรียมดังมันขาดไอ้สับตังวิ่งจังเลยในกระเตียงใหญ่ๆกระเตียงใหญ่ได้แผลหามเนี่ยกระเตียงได้ยืนแขวนตะเกียงลงจังนะหายยืนมองคุยจมูกลงคุยเลือกกระเตียงจมูกขี้กำราจมูกนี่จังบาสันเชียกระเตียงลงได้เลือจังเลือได้ยืนเถื่อกาลูกกงจังยืนเถื่อเอาลูกปีจวนได้ยาสมานี่จังเต้ยดักลูกมาจวนจังมั้งยืนเข่ามันเต้ยพอได้จังวินัยจะนั่งจังเหยียบจำเถื่อบันเตียนตะเกียงจังหันลูกไอ้เมื่อสนังทองนะเมื่อสนังจังบำเมาเงี้ยนะบำเมาฟองบันบาดนะจังสุดับยังไงเงี้ยนะคือบันสำรวมบันนังไอ้ก็มังคุยเลือกแร่ตั้งจมวยนึงอาสมาสะดิกะบกุลอาสมานาสะดิกะบกุลนึงคือปีเขาเมียนอาสนะมันสมาร์เนียตั้งปีจักเชียงใบวสาลังเต็งเทวานะยังไงฟองฟองอีนี่ฟองเทระนี่กระกำกาฟองจับจนจบไปเข้าสังบัวโดยที่นี่ยังไปเข้าได้นี่ตายลมมีภาษาใบเลือกคือเคยอาสนะผู้ชิมไอ้อังนาได้เจี๊ยบโอนโอนเกี่ยงเคยจมูกไปอังได้มีภาษาเลือกยังใบภาษาเธอตะกัดไปเข้าได้ที่นั่นไหมคำท้าซ้ำนี่ไปเข้าได้ที่นั่นก่อนนั่นลมมองใบภาษาไปอังตะกุ้งตะตื้อสมาร์นเธอตะกัดเฟรมจังปองเจี๊ยปองเต๋อจูบให้สวดตะปองประมาณภาษาไอ้ทั้งอัตมาแบบปีภาษาเขียนกันนัดมันมาภาษาอะไรอย่างกูยังไม่เอาเนี่ยพอเอามาภาษาพยายามภาษาจังพองเขียนกันนัดเยอะก็ไม่เอาตะกินว่าใส่ตัวเขียนกันนัดเราเยอะอย่างนี้นี่อ้อยผู้เจ้าจังมองอ่ะคำอ้อยละงงไอ้เต้ยเนี่ยอ้อยเจ้าจังมองหัวใหญ่บ้านคำจำภาษาคือยืนเถิดแต่นอกนี่เห็นอ้อยเจ้าดังไอ้สาวสาวเพื่อจังเถิดหายตีนกูยืนกราอาสนะยืนสู้ภาษาลูกบุลูกบองเชียงคือยืนใส่ตาแต่ยืนสัมปทมือเชียงคราลูกใบจังยืนเถอะเขาเก่งมองเขาเก่งมาหน่อยบางภาษาเทศกุลกงนังทางอัศนากงมานเถอะบัตรประกอบไม่จังปุลูกบองอัศมาใบภาษาลังตาหอยอ๋อจังมาบองจังแขกเสียงแน่ยืนเปลี่ยนภาษาอ๋อดังจังจังมาในยืนในครั้งวัดยังดังมานาภาษาประมาณบองยืนดังไงนั่งไอ้ออกมาเบี้ยอังเถอะกำมือจับกำองคุยกำได้เลือดเตียงคุยหนังตีได้แต่ทมขั้วคือกระตั้งเป็นจริงผู้ควบประมาณนั่งปุ่งยอดได้ก็ได้สำไรนั่งกำนาลได้เพื่อได้รวมสัตว์ชั้นเซ็งๆชั้นนั่งมันช้อนได้บ้างนะพวกภาษาก็ตะเบียนได้นักจะกี่อิจารู้นะอิจารสกาวริจาวภาษาคำพระขนอยทำเวงประมาณกะละกายต้องเปิดขนอยเอาอ่านนี่เนี่ยขนอยเวงเวงเนี่ยนั่งได้บ้างนะนี่ลูกใหญ่สั่นใบกันสั่นใบยุบนี่คำเพิ่มเราขณะเอามาบ้านนี่มาไว้นั่งพรำบุญอาสนะดักกีกราลหายบาบันตอนไปจานนากับอาลังกุยนี่กลายในคลังมองไหนบาบันตอนไปจานนาใช่ปะได้ซ่องนะอาสัตตีสัตตีนิปะนิมานิเซนาสนาเนี่ยที่นั่นบาบันตอนไปจานนาปะได้ซ่องกันนักกุ้งเธอตะกอดนอนแต่ไปจานนามือสับชงช่วยมือจอมือลำไปจานนาตามทอนก็มาละฮะกุยเพลียมก้มได้หรือดำได้เมียนรมยูลอันนั้นงี้สนับเนี่ยนะอันนั้นมหาตาจนะนี่แค่สั่งยังตัวกี่ตกตายเมียนสกาพองเมียนใส่ใส่เออสะอาดอ่ะเมื่อตอนนั้นได้ยิ่งคนกับมอมนะหนึ่งครองยิงเลยเมียนเลยก้มจำเปียอาวันยาบกุฎาจะปุ๊บเนี่ยไปเข้าป้องคือที่เขาได้บ้านอุปสมบทีกร่อย
จังบานในชาพระเทระมันใจไฟกุ้มไปเข้าบุญเขาเย่จังไปเข้าบุญเขาจะบุญมนกุ้มไฟกุ้มอนุปสัมปันะก็ห่อก็ห่อเห็นน้ำซ้ำในไปเข้าจะไฟกุ้มซ้ำในไฟกุ้มก็ห่อมาตีไปเข้าได้สำราญได้สังวาสเองขณีอันนี้อันหนึ่งวิญญาณเนี่ยสมใบภาษาจักเชียงกระดอยแต่หัวเชียจัดจีอาทอมนิกะบุกุลไปเข้าเชิญนะสิเพื่อนเนี่ยมีตุกเครียมปันดักกะไปเข้าเจอบาสังเกตเตอร์บอร์บาเตอร์มูลีบาเตอร์กระปงประพัดในมินัดหายนักกูดามินัดมุสลิมไฟกุมมาสันคอมินโตฟองเดียบาลูกอังลาลูกเตอร์บาสังเกตเตอร์ใช่ไหมเอ็ดไฟกุมันวางลูกกระปงประพัดจังจะมาในท่าในอาวันระยะบกุลบกุลเตอร์ไฟกุมนังเรียนเกี่ยวกับบุกคราวมีก็ข้อเนื้อสามในได้เรียนสังวาสเองนี้เนี่ยข้อสังวาสเองนี้นะฮะเรียนในไม่หน่อยเองฮะไม่บันทามไปข้อสามในสังวาสเองมวยสาวเต็กอำนาจโยธาไม่สังวาสเองฮะไปฟ้าสังวัดไปเนี้ยคือประตุกเขาคลีในเมืองเฮียมันไปเขามีสังวัดเซ็งเนี้ยอันนี้ใจประตุกคลีแต่สังกระมุ่ยแพ้กระมุ่ยเนี้ยก็ทักกับไอ้ไฟคุมได้จังเนี้ยเนี่ยเต้ไปเขาได้เมียสังวาสเองคนนี้สมใบเมียจะฟาจักยิงกระดาษกับไฟกุมมันได้ผลลูกเจียทอมิกะมันในตื้อท้าลูกนั่งตาเล็กชีนมองขมิ้นทอกมีในซ้ำมีภาษาจักยิงก็เถิดไฟกุมยิ่งรวมใครมาทันยังจังเนี้ยนั่งใส่ใส่จังน่ะน้องสังวาสเองคนนี้นั่งโดยเกี่ยวกับศาสนาดอกไซนั่นนั่งไฟคุ้มบ้านได้บ้างมหาปริญญาไอ้มหาจิตไอ้ไฟคุ้มบ้านนั่งไฟคุ้มบ้านจังก็ถ้าตอนนี้สับนั่งจ้ะยังมันน่ะฟังบนตะบันบาดนะบนนะไอ้ไงตอนนี้เด็กของมาครูแบบครูพอมีจ้าปังฮัทเขาแต่ฟังจักราเจียงไอ้ตาเมียนจิตตรงทงตาอย่างนั้นได้ไอ้เนี้ยลูกครูบังคับทำในจ้าได้ลูกมุ่นมอเรียนคือถ้าลูกพวกจะรังประตาอ๋อกองสักภาษาจักเจียงกองสักนั่งภาษาจักเจียงเอ้ยลูกเอ้ยลูกครูนั่งภาษาตะเจียงตะเจียงก็อย่างมันจะได้เบอร์ที่เห็นตื่นตัวเขาจะกองมีเปี๊ยปูทำมันคอมเรียนเตะอัตเพียเบียงต้องมาหางจังวรจะเชียมิจังต้องเอาไปนะบองนะบองมาไปยินนั่งบองเธอมาทไฟได้ท่าสลานนี่บองเธอมาทไฟล้วนนั่งบองยีมาดอปรนิบัติไอ้บ่บองยินนั่งเสิร์ฟไฟล้วนนั่งบองแวงอิมาหังอัตเพียเวียงสมหากังปริจิชีมิยมกะนาสมเลียบองอัตเพียเปลี่ยนบองให้จังตับก็ตับจังไวก็ไวจังเทะก็เทะจังใส่ก็ใส่เธอไม่เอาดักชมกันนานี้บ้านจะไม่จะเปลี่ยนก็เมื่อไรกี่ทวายครูนจังนะครับผมพวกครูพวกลูกครูลูกเมียนกี่ท่าเลี้ยกันนะเฉินนะผมตีมวยบอบปัดลมจักรดอจำราอันคำปรังเธอทอเตือนนะนี่ดาวตนาเนาะเห็นไหมเมียนวินัยเมียนประเสริฐครูอ่ะครูเมียนประทีฉลาดนะดำไปไอ้ดำไม่เอาแต่ใจมันรั้งวิธีประยุทธ์วิธีนายน้อมวิธีอารมณ์วิธีสไลเอาแต่นายน้อมตามสไลทอมส่วนที่สไลเอาตัวสไลเอาบางขาดอันนั้นกลางเนี่ยบอกครูที่บอกไอ้ที่บอกดังนั้นคนสั่งหมดตัวหมดทอมติงตัวมันปัญหากับมอดเชิดที่เชิดถือตัวอยู่น้องครูลุงฝ่ายกุมจ้าประธานจ้าบอกล้วนเลือกใบกรบฝ่ายกุมอัญชลีกรรมบานยังไงน่ะอัญชลีกรรมน่ะฝ่ายกุมนี่
นี่ยนี่สามนี่นี่ตัดฉะปอสละปิคโคนะตัดฉะปอสละปิคโคมันตื่นถึงจังบอกปัดประสามนี่โดยจำรานส่งบังบังเรียนขยมกันนาลมจ่าจิตติปังบอกขยมกันนาขยมกันนาจิตติปังบอกลมจ่าปิคโคปอสละนับปลายนั่นตื่นตัดบังอันยิ่งรีปน้อมเอาตัดกบสามนี่อยู่เปิดฉน้ำบังจำอยู่เลยนั่งอันนั้นเรียนครูจังบาลบุตรบุญเป็นครูที่เธอตัวให้สมบูรณ์ครูจังบาลจังบางอย่างให้วันอย่าบอกคนครูจามุทินได้เธอสบายได้เธอได้ครบนมัสการมัสการคุณก่อนยืนมันไปสบายก็ไปเดาไงยืนเธอปั้นตายยืนเธอด่าสมัยมีเนี่ยคำท้ายอาสมาปเทระไออาร์ตี้เพราะบทเท้าอาสมาประเทศราชยังไปเย็นลุกตื่นมาเย็นยังวุ่นนั่งอนุเทเลยยังอันนี้คนได้ชาติเลยแต่อะไรยังอาบวชนะกับอ้อยตอนน้องปีไอ้ลูกครูในลูกครูทอมเมจ่าอะไรยังอาเต้อันจะลีนั่งลึกได้ประนอมนึกกุ้งอ่ะนั่นอังเจลี่จ้ะพ่ออังเจลี่จ้ะก็จะหาวนั่นหรือตายจ้ะตึกไรสเปียไอ้มวยวันตะยะทวายก้มบาดชื่อง้อดาเซรซาปัญจปัตตานเนี่ยน้องจันดาจึงเจียโกนเซหายลูกครูนั่งยังมันน้ำมันเซน้องวัดทองไปปัสนาหนังได้แต่ถ้ายึงมีนวัดศาสติกไอ้เจียครูนั่งยึงก่อนนะโกนเซไอเอากรบอันจะมีจังไงก็เอาดาวมาทไฟกุมดาวบาตีไอ้นั่งยืนเทกับตะนังติดเมื่อทะนองแดงเจ้าไอ้ชนะทำงานสองมินตาใจใจมวยถูกจัดจังฮะเจ้ในชนะกรรมการสองนั่งคือจีเนี่ยอันยาโซดันไปเนี่ยกรุบกรองสองดาวไปเทกากรบไฟกุมไม่ตามภาษานั่งจังคนกี่กรุกรองอยู่นะตามภาษาถือกรรมไอ้ตามภาษาทำไอ้ตามภาษาไอ้ตามภาษาคนพิรักทางกรุกรองสังคือคณะกรรมการสังคีนักกรุกรองคีนักปัญญาคีนักหามปราบคีนักมันเอาฟื้นคีนักเอาอนุวัตอย่างไรเนี่ยอัดปัญหาอัดเต้อัดมิตรเต้นะอัดมิตรอัดเต้อัดมิตรอัดเต้ปัญจหัดละอ่อนที่คลาสจาภาษาภาษาเดชว่าอัดเจอันไอ้บังอยู่เลยกระดานการตั้งแผงอ้างเป็นบัสนาวนะบัสนาวไว้จังปองแผงอังนี่ลงนักลงกรงเบอร์ตาวิกาเสียเปียตังกานาตะกาบันไอซอบซาดับเบอร์ต้องอ้อกระดานการตั้งเช่นเนี้ยเบียนมองกกรงรวมรอมเห็นโซนมวยอังโตรตรงเหมือนในมวยเลขามวยตะตัวคางเรียบจอมสนับสนอมตรามอังนั้นกรุกรงซองนักนงปุ่นนุ่นนั่นจังอำนาจอำนาจประกาศนะอำนาจประกาศกายกันนักสังมองคณะกรรมการสังกัดกรงจังวางเธอกลางไอ้นักนงวัดนั่นคือแต่เจ้าองค์ปีรัฐบาลเจ้าองค์ปีการกรงคือเติร์ดคณะกรรมการสังกัดกรรมอำนาจเจ้าปีวสานโดยขณีดักเตือนขณีผลโยขณีท่าอ้อยขณีสกัดขณีลึกตู้คืนจะตาคืนเนี่ยตัวบางบางก็ลึกตู้อัดเธอตู้ในตะคืนน่ะก็ซ้อน่ะเคยบางตะคืนตะเคียนเที่ยงกับน้าส่งสายคงบางส่งน้ำมันกาจงตัวอะไรอย่างต่างแต่ส่งแต่เดียวบอกกลัวบางเป็นบางเธอจะงานเธอที่บางมันส่งยันยับบัวสิบางบวกกลัวแต่เธอแจ้งพวกเครื่องกันนั้นอะไรบ้างบางบนประสาตอนท้ายหรือใดนมัสการจะฟัวอะไรอยู่ต้องแต่สมชาอ้อยบองติดริมใส่ทีนี้จะเมื่อเอือนังจ้าจะเมื่อขึ้นมานานเยอะยุ่งเมื่อตะกินลูกมองเตอร์ปราจิตไปบาสะมันนี่คือดาปีเคยปีละยี่นาซีลจากดาปีตะหลังกีจัดต้องไปชั้นสารก็ท่านคืนจะนำได้แต่ดาตะกินยังทำชั้นวางกลุ่มนมัสการไอ้สอบสารปีโอ้ยเลสมาณธาคืนดังมาเสียเต็มแม่ลมจ้ามันจะนิพพิบัติเช่นนี้ต่อหมดมองนั่นจะเนี่ยบัวปองสอมตัวตรงปองจะบัติ
บองกูจะไปติดเฮียดูเป็นบองจะบักรูกาบักให้มันเรียนเลยส่วนเต็งปิดง่ายควายก้มดาบางเนี้ยแต่ดาวเตลิงิสได้อ่อนไปได้เรื่องบุคคลเซ็งก่อนเรื่องซองสั่งจังส่งใบกระห้องโดยทอมเมจ่าปรุงแห่งยังกอดเจ้ากระห้องผมเรียนเสกมังกาดักเงินกรันแล้วดึกนี่ไอ้ฟองอันวอดบับมันจะอัดปัญหาคณะกรรมการฟังโดยเคลียร์กับมีนเซ็ตโดยเคลียร์ของการเยสได้ดักเตือนเอาดับนั้นให้ประสงค์โดยเคลียร์ก็ได้อันเมียนประกันเด้ออาชมาประเทียนอาชมาจักรสาลูกไอ้ตุ้มบวมใบมะเพร็ดยืนนี่อ่ะไปอันนั้นโจ้ตะขนองไอ้ฮะโจ้ทำอะไรเนี่ยโจ้ทงตะไทยรังรูปอันนั้นข้อกระบอกข้อข้องวะย้อยนั่งไปจะข้องเล่นเถอะตาหมุนอ่ะบอกบันบานวางทางการบันบานมองไปจังยิงสนับทอจังปีบานกิบจอมสนับชุมเมามันตอนบานลายมาในน้อมไอ้โยมฟิลิปยึดศักษาให้ซ่อมรูปมาในบานประกาศนามประชุมชนามนี่ผู้ชนามนี่ชนามที่บุญนะยังไงที่ใบชนามไงนะใบชนามไงจังใบชนามนั่งเห็นประทอมีปัสนาชนามที่มวยชนามที่ตีชนามที่ใบนั่งนับไปประลองเจ้าไปเงียบหน้าบัดเต้เจ้าชนามประชุมนั่งน้อมยังชามที่บุญคือจะนำศักษาชามสุ่มไปมาสุ่มเธอพอระยะกาลบุญชั่งนำนำที่มุ้ยที่ปีที่ใบที่บุญเหยียนบุญชั่งนำบันจอบจอบเคยปฏิบัตินี่ได้ปฏิบัติมาหนึ่งบุญชั่งนำหนึ่งไปปฏิบัติมาได้ก็มันดังกี่ประมาณชั่งนำเลยปัญญาปีปฏิบัติบ้านผู้เคยจัดบ้านบุญชั่งนำหนึ่งซ้ำสอบเป็นเรื่องจำได้ใช่ตะลือกาโยดังท้อตะลือกาตะดังท้อหายดังกาในเยสได้กาจองจำท้อนั่งน้ำมอมซ้อมรบมวลสนามนั่งจังในขนมกาศึกษาวิปัสสนาตระนี่มันแม้นอัลเรียนก่อนขะตระตีนั่งเธอโยนจังอ่ะเรียนนะเรียนก่อนขะตระเรียนนะพุทธาโดยจิตบัตรมาไล่ทาวัจจสามะเนสาเนี่ยนะวัจจสามะเนสาน้องการจำรานการะสามสิบปีนะวัจจสามะเนสาจำรถมอดให้จำเพลย์จัดติดอุตหอทายื่นจำรานการะสามสิบปีมนุษย์จำรานการะสามสิบปีนั่งเพลย์จำอ่ะเติร์นตึงก้าววัจจสานะวัจจสาเติร์นตึงเกษาสะลมีรุมนะข้างประจอดตอนตาเป็นตะจาสบายเมียงเซียงสันนาฮารุตะไซอาเทชอังละหดาหมดตั้งหมดจำอันละล้อมปะได้ล้อมในจำเหมือนเต้นนะฉะนั้นเนี่ยทองติงทองจำนั่งให้ก่อนท่าตัวละให้เรียนฉบับยังบานนักสังวสัตตเนี่ยเพียบใบโลกบาลบัญชีอาธาบิปัสสนาที่จะเบิร์นอย่างใหม่หรือสันติสะสัวนองสำนักอาจารย์อัมพีภูมิรำหายบานยังสั่นนังแคทบริสุทธิ์เอกาลังหายเตื้อจำรานบิปัสสนาต่อเรียงตึงเห็นไหมนี่นั่นคือโอกาสบริปชาเห็นไหมโอกาสบริปชาโอกาสนั้นมันในทัดตึ้งตึ้งหมดนะโอกาสนั่งเรียนตึ้งตึ้งเกษาลูมีเนี่ยข้าตอนตาตะเจ้าเมียงเซียงไงยังเราได้หมดตังโอกาสนั่งมันในทัดตึ้งยังยืนเถิดโยธาศึกษาวิปัสสนานั่งเหมือนแม่นอัดศึกษาปริยัติเต้เหมือนแม่นอัดศึกษาฉบับเต้มันจะได้เป็นเส้นเคยเคลียมอัดได้อัดตะบานน่ะโอกาสนั่งน่ะจะเรียนจะตื่นเต้นนึกภูมิร้อม
กรรมฐานในยื่นเตยจำรานอุติหอทาชนำมัดจมชนำตีมวยเนี่ยแล้วจำรานไอ้แล้วศึกษาตั้งปีสรุปใบสรุปกรรมบัตรภัยกรรมบัตรแปดสัมที่เขาสรุปตะขาบัตรปีร้อยมาภัยผมเปิลสัมเนสรุปไอ้ละหุดดอลสักให้วัดจะสปรามไอ้จังเตยให้ศึกษาไปสุดดงนั้นบรรลุเตยกาทุสุดดงพอยืนในนี้อาจมีสุดดงไอ้ฟ้องวันไหนยืนเรียนนำไปแจ้ให้บ้านศึกษาไปกระสานกับไปบ้านศึกษาเชียนสอบดอมกระสันดอมคลาคลาอย่างไรจังเปียธาอกหะบริปัชชาโอกาสเต็งสขาบับใบนั่งแผลทำไว้โอกาสสขาบับดับนั่งจังบะไลเตียงเปรย์กามบับมาภัยจังบะไลเตียงเปรย์กามบับปาร์สับนั่งจังบะไลเตียงเปรย์สัลบุญจังบะไลเตียงเปรย์สามเณรสัลดับจังบะไลเตียงเปรย์เต็งอักระสันสปีจังบะไลเตียงเปรย์อัศบดับจังบะไลเตียงเปรย์กระตันดับจังบะไลเตียงเปรย์เรื่องติดต่อให้โอกาสนั้นมุ่งศึกษาวิปัสสนานั้นถึงติงเมย์นั้นบางยังติงเต๋อบางดังก็ให้เรียนระเบียบเรียนวิธีสำราญจำราญติงจำเต๋อเราไปแต่จำราญกรรมฐานนั้นคือจำราญอย่างไม่วิธีอย่างไม่ถูกวิธีบริกรรมอย่างไม่ถูกโดยสารจะง่ายกิจเทศน์หัวมยังมั้งจังนักการสารบัตรเจสขาบัตรเตอบานเห็นสขาบัตรเตอบานติงสขาบัตรเตนังกันยังมั้งนังจะสารประมาณโดยนักการอพอสัตว์สารสารใบใบนึงใส่คลาอดดังอดดังเวียธรรมไม่อดดังเสียนจังตาปานิบัตยังไม่เตยอย่างว่าอดดังอันจังอัดบานเนี่ยอันจังบานลูกท้าโอกาสกลายสุดติ่งสักหาบัดสั่งปริปชาสะสู่เนี่ยปีนั่งอ่ะดำไล่ปีนั่งติ่งให้สะสู่จวนก้ายึงติ่งยังม้าจำต่างไล่ต่างแปรจะม้าปนยึงอันยุลอันยุลสิกได้กี่แปรนั่งนั่งจังยี่ทำไหมมันนั่งยี่ยะตะพรานในบัดยังไหมอันยลสะตันติงติงได้จำจังสูตรจังใต้มันนั่งเก็บปันบัดยังไหมมีอันยลสิกได้จังบ้านเมียนปริปชามวยเทียนสะสัวตันติงสะสัวขนองสำนักในอาจารย์วักรุ่นด้วยจะเปียถาสั่งยึงจังเยธาสังรวมมาสังรวมกายวิชาปล่อยประไปหายสั่งสังรวมกายวิชาจะตามสักหาบอดมาอันนี้จังเหรอสังรวมกายวิชาตามสักหาบอดมาจำเนี่ยรสาวพอสักเลยตามสักหาบอดไว้เนี่ยสาวดอกเลยสักหาบอดดอกเนี่ยสาวบุญเลยสักหาบอดปีรอยเพ่งเปล่านั่งจังจังรวมแต่ตามสขาบัดพองครูในครูนบานกันเยอะบานสมาธิในเจ้าบัสนียังอดใจยังอดดังตายยังสังรวมอย่างไหมโดยจีเย่โดยจีตาในการสลับใบสลับต่อบัสนเจปานาเรปาตาเวรามนี้มันดังแปรนั้นมันดังในทำไหมจังสังรวมทำไหมเต็มอัตเนียตีนเนียเวรามนี้อดดังในทำไหมตาสังรวมอย่างไหมเต็มจังครบสักหาบอนไว้ตาสังรวมแบบไว้ในการสังไว้ได้ริบบันไลให้อัดเจ็ดแปรเนี่ยจังนักคลาสประกันประกันคอจักคอทำไมอ่ะจังตอนนั้นจังเยสดายติงกิจการในเยธาเนี่ยนาเรียนบันไลมันแปรกิหายพวกโบราณนั่นกิหายพวกคอจัก
นานาเรียนแพร่กระหายปุ่ทำไมปุ่สมัยนั่งนั่งนอนในประกันจังนะนั่งปวดบ่อสัตว์ปวดซาสนักในสกมายืนนั่งน่ะในปฏิกรรมไปเชียร์ยืนนั่งคือจะนับนักประกันต่างนั่งสู้ท่าได้เจ้าไทยในประกันจังตาไม่ในทำไม